އީގަލްސްގެ ސަޕޯޓަރުން. އީގަލްސް. އީގަލްސް އިން 3D. ޔޫއެންއެފް. ޔޫއެންއެފް. ދެ ޓީމުގެ ސަޕޯޓަރުން އެބަތިބި. މެޗު ފެށުމަށްޓަކާ އީގަލްސް އިން 3D މިއޮތީ އެތެރޭގަ، ޔޫއެންއެފް މިއޮތީ ބޭރުގަ. ޔޫއެންއެފް، އީގަލްސް އިން 3D. ކޮބާ؟ ނޭ. ކޮބާ އީގަލްސްގެ ސަޕޯޓަރުން؟ ޔޫއެންއެފް. ރަނގަޅޭ. މެޗު ކުޅެމުންދާއިރު މިއަށްވުރެ ބާރަށް ސަޕޯޓް ދޭންޖެހޭނެ. މިހާރު މިއޮތީ އީގަލްސް އިން 3D އެތެރޭގަ، ޔޫއެންއެފް ބޭރުން އަރަން ތައްޔާރަށް. ރެފްރީ ރެޑީ. އޮފިޝަލް ރެޑީ. ރެފްރީ ކަށިގަނޑާއެކު ފެށިގެން ދާނެ. ފެށުނީ. މިއެރީ ޔޫއެންއެފް، މިއެރީ ޖާޒީ ނަމްބަރު 8. ކޮބާ؟ ނޫން. އަދި ނޫން. މިއެރީ އަނެއްކާވެސް އެހެން ކުޅުންތެރިއެއް. 2 ނަމްބަރު. އަތްލާ. އަތްލާފަ ކުޅުންތެރި ގޮވައިގެން ދާން ވާނެ. ނޫން، ނޫން. އަދި ހަމަ ބޭރުން އަރާލާ ފައިބަންނަނީ. ޕުއްޕު. މިއުޅެނީ ޕުއްޕު، ޖާޒީ ނަމްބަރު 15 ޔޫއެންއެފްގެ. ކޮބާ؟ އެހެން ކުޅުންތެރިއެއް. ޖާޒީ ނަމްބަރު 1. ކޮބާ؟ އެއް ކުޅުންތެރިއެއް ގޮވައިގެން ދޭ. ނަމްބަރާ އެއްކޮށް ކުޅުންތެރިއެއް ގޮވައިގެން ދާން ވާނެ. ނޫން. އަދި ނުގެންދެވި. މިއެރީވެސް ކުޅުންތެރި. އެ ހިފެހެއްޓީ. އެއީ މިބުނާ ވާހަކައަކީ. ބޭރުން އަރާއިރު ކުޅުންތެރި ގޮވައިގެން ދާން ވާނެ. ނޫނިއްޔާ އެތެރެ ތިބި މީހުން ބޭރުން އަރާ ކުޅުންތެރިޔާ ހިފަހައްޓާނެ. އެއޮތީ ހިފަހައްޓާ. މިހާރު އެތެރެއަށް 11، ބޭރަށް އަދިވެސް ޕޮއިންޓެއް ނުލިބޭ. ކޮބާ؟ ޔޫއެންއެފް ރަނގަޅު ކުރޭ. އިނގޭ؟ އިތުރު ކުޅުންތެރިއަކު ހިފެހެއްޓުމުގެ ކުރިން. އެދިޔައީ. ތިހެން ހަދަން. އެދިޔައީ އީގަލްސް އިން 3Dގެ މުބީ. އީގަލްސް، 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 އީގަލްސް. ކޮބާ ޔޫއެން؟ ޔޫއެންއެފް. މިއޮތީ ޔޫއެންއެފްގެ ޖާޒީ ނަމްބަރު 12 އަރާ. ކޮބާ؟ ތިހެން އެނބުރިފަ ނުދޭ. ކުޅުންތެރި ގޮވައިގެން ދާން ވާނެ އިނގޭ. މިއެރީ ރަނގަޅު ކުޅުންތެރިއެއް ހީވަނީ. ޖާޒީ ނަމްބަރު 10. މީނަ ރަނގަޅުވާނެ. 10 ނަމްބަރު މި، ކޮބާ؟ ނުދެވުނޭ. އެއޮތީ އޮބަހައްޓާ. އެއޮތީ އޮބަހައްޓާ. ކޮބާ؟ އިންޖަރީ؟ ނޫން. ވަރަށް އުފާވެފަ ހުރީ. މިހާރު އީގަލްސް އިން 3Dގެ އެތެރެ ކުޅުންތެރިޔަކު މި ދިރުނީ ޖާޒީ ނަމްބަރު 5. މުބީ. އަނެއްކާ މިއެރީ 6 ނަމްބަރު. ޔޫއެންއެފްގެ 6 މިއުޅެނީ އެތެރެ ވަދެ. ދޫކޮށްލާ! އަވަހަށް ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. ދޫކޮށްލާ، ދޫކޮށްލާ. ކުޅުންތެރިޔާ އަނިޔާވުމުގެ ކުރިން އަވަހަށް ދޫކޮށްލާ. މި ކުޅިވަރަކީ ގަޔާ ގަޔާ ޖެހޭ ގޮތަށް ކުޅޭ ކުޅިވަރެއް ވީމަ، ކޮންމެސް ވަރެއްގެ އިންޖަރީ ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. މިކަހަލަ ހާލަތްތަކުގަ ފަރުވާ ދިނުމަށް އަޅުގަނޑުމެންގެ ދިވެހި ރެޑް ކްރެސެންޓް ހަރަކާތްތެރިވާނެ. މިހާރުވެސް އެބޭފުޅުން އެ އުޅެނީ ހަރަކާތްތައް. ކުޅުންތެރިޔަކަށް އިންޖަރީ ވެގެން މިއުޅެނީ. ޔޫއެންއެފްގެ ކުޅުންތެރިޔަކަށް އިންޖަރީ ވެގެން. އަތަކަށް ގެއްލުމެއް ދިޔައީ ކޮންމެސް އަތެއް. މީކީ މާބޮޑު ކަންތައްތަކެއް ނޫން. އެތެރެއިން އަންގަނީ ހަޅޭއްލަވާލާފަ މި ކަންތައް ކުރާނެ. ބޭރުން މިއަރަނީ ކުޅުންތެރިން ސިއްސުވާފަ އަތްލާފަ ނުކުމެގެންދާ. ރެޑީ، އެރި، ޖާޒީ ނަމްބަރު 11. ބޮޑު ކުޅުންތެރި. ކޮބާ؟ އަތްލާފަ ދޭ. ނޫން. ވަގުތު 4 މިނިޓް އަދި ބާކީ އެބަ. މީ ޖާޒީ ނަމްބަރު 12. އެތެރެއިން އަންގަނީ ބާއްވާފަ ހަޅޭއްލަވާފަ ސިއްސުވާ. ކޮބާ؟ ޖެހިގެން ދާއިރު ކުޅުންތެރިޔަކު ގޮވައިގެން ދާން ވާނެ. އެދިޔައީ. އެ ހިފެހެއްޓީ. ރަނގަޅު ކުޅުންތެރިއެއް ހިފެހެއްޓީ. ޔޫއެންއެފް، ކޮބާ ކިހިނެއް ތި ހަދަނީ؟ ރަނގަޅު ކުރޭ، ރަނގަޅު ކުރޭ. އީގަލްސް އިން 3D އެތެރޭގަ މި ކުރިއަށްދަނީ 13 ޕޮއިންޓާއެކު. ޔޫއެންއެފް ބޭރުން އަދި ލިބުނީ އެންމެ ޕޮއިންޓެއް. އީގަލްސް، އީގަލްސް. ކޮބާ އީގަލްސް؟ އެބަ އިވޭ ސަޕޯޓް ކުރާ. މިއޮތީ ޕުއްޕު، ޖާސީ ނަމްބަރު 15. ދޫކޮށްލާ! ދޫކޮށްލާ، ދޫކޮށްލާ. މާ ބާރަށް ހިފެހެއްޓުމަށްވުރެ ރެފްރީ ކަށިގަނޑު އަޑު ޖެހުމާއެއްކޮށް އަވަހަށް ދޫކޮށްލަން. ރަނގަޅު. މިހާރު 14-1. އަނެއްކާވެސް އެހެން ކުޅުންތެރި. އަހަ، ކޮބާ؟ އަރާ ހަމަނުޖެހި އޮތީ ހިފަހައްޓާފަ. އީގަލްސް އިން 3D ހަމަ މެދުތެރޭ އިދިކޮޅު ޓީމު ކުޅުންތެރިޔާ އަރާ ހަމަނުޖެހެނީސް ހިފަހައްޓާފަ. އަހަ، އަހަ. ކޮބާ؟ ރެޑީ؟ އަނެއް ކުޅުންތެރިޔާ މިއެރީ. ޖާސީ ނަމްބަރު 8. ކޮބާ؟ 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 އަހަ. ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ، އަވަހަށް ދޫކޮށްލާ. ނުދެވުނު. ވަރަށް މަސައްކަތް ކުރި، އެހެން ނަމަވެސް ނުދެވުނު. ކޮންމެ ކުޅުންތެރިޔަކު ވެސް ރެފްރީގެ ނިންމުމަށް، އެއީ އެންމެ ފަހު ނިންމުންކަން ހަނދާންކޮށް، އެ ނިންމުމަށް ތަބާވާން ޖެހޭ. މިކަހަލަ ބޮޑު މުބާރާތެއް ކުރިއަށް މިދަނީ ރެފްރީންގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމާ އެކު. އެއްވެސް ރެފްރީއަކު ބޭނުމެއް ނުވާނެ އެއްވެސް ޓީމަކަށް ދެރަގޮތެއް ވާކަށް. ހަމަހަމަ އުސޫލުން ކަންތައް ކުރެވޭތޯ ރެފްރީން ވެސް މަސައްކަތް ކުރާނެ. ރެފްރީންނަކީ ވެސް ހަމަ އިންސާނުން. މި ފޭބީ ޖާސީ ނަމްބަރު 2. މިހާރު މިއެރީ ޖާސީ ނަމްބަރު 12. ކޮބާ؟ ތިހެން ބަލަން ފަރިކޮށް ނޯވެ އަވަހަށް ކުޅުންތެރިޔާ ގޮވައިގެން ދޭ. އަހާ. ޖެހިގެން ދާގަޑީގަ އެއްލާ އަތުން އަނެއް ކުޅުންތެރިޔާ ގޮވައިގެން ދޭ. ނޫނީ ހިފަހައްޓާފަ އޮންނާނެ. މިއުޅެނީ ބޮޑު 11. ކުޑަ ބޮޑު ކުޅުންތެރިއެއް. އަނެއްކާވެސް މިއެރީ ތަފާތު ކުޅުންތެރިން ހީވަނީ. ކޮބާ؟ އެދިޔައީ. އެއީ ތަފާތު ކުޅުންތެރި. އެދިޔައީ ގޮވައިގެން. ޖާސީ ނަމްބަރު ކިހާވަރެއް؟ 3. ޖާސީ ނަމްބަރު އެދިޔައީ ގޮވައިގެން ޖާސީ ނަމްބަރު 3. ކޮބާ ޔޫއެންއެފް؟ ޔޫއެންއެފް؟ ޔޫއެންއެފްގެ ސަޕޯޓަރުންގެ އަޑެއްވެސް ނީވޭ. ބާއްވަން އަންގަނީ އެތެރެއިން. ބޭރުން އަރަން އުޅޭ ޔޫއެންއެފްގެ ޖާސީ ނަމްބަރު 12. ބޭއްވި. އަނެއްކާވެސް އެއްކަލަ ކުޅުންތެރިޔާ މިއެރީ. މީނަ ދާނެ ކުޅުންތެރިޔާ ގޮވައިގެން ނޫނީ ހިފަހައްޓާނެ. އަހާ، އަހާ. ކޮބާ؟ ހިފެހެއްޓި. ގޮވައިގެން ދާށޭ މި ކިޔަނީ އެހެންވެގެންނޭ. ކުޅުންތެރިޔާ ގޮވައިގެން ދާށޭ. މާ ގިނަ އިރުވީމަ ހިފަހައްޓަނީ. މިހާރު 16-2. އީގަލްސް އިން 3D މިދަނީ 16 ޕޮއިންޓާއެކު މެޗު ކުރިއަށް. ޔޫއެންއެފްއަށް އަދި މި ލިބުނީ 2 ޕޮއިންޓް، ބާކީ ތިބީ ތިން ކުޅުންތެރިން. އަހާ، މިއުޅެނީ ޖާސީ ނަމްބަރު 2. ކޮބާ؟ ނޯ. އަވަހަށް ދޫކޮށްލާ. ނުދެވުނޭ. ޖާސީ ނަމްބަރު 2 ވެސް ހިފެހެއްޓި. ޖާސީ ނަމްބަރު 2 ވެސް އެ ހިފެހެއްޓި. އީގަލްސް އިން 3D އެތެރޭގަ މިދަނީ 17 ޕޮއިންޓާއެކު ގޭމާގެން ކުރިއަށް. އަނެއްކާވެސް މިއެރީ 12 ނަމްބަރު. ވަގުތު 2 މިނެޓު ބާކީ އެބަހުރި. ހުސްކޮށްލަން އަންގަނީ. އީގަލްސް އިން 3D އަންގަނީ ހުސްކޮށްލަން. ކޮބާ؟ 12 ނަމްބަރު. އެހެން ވިޔަ ދީގެން ނުވާނެ. ކުޅުންތެރި ގޮވައިގެން ގޮސް ޓީމު އާކޮށްލާ. އީގަލްސް އިން 3D ބަލިކޮށްލަން ޖެހޭ. އީގަލްސް އިން 3D ހުސްކޮށްލަން ވީ. ޔޫއެންއެފް ކޮބާ؟ ޖާސީ ނަމްބަރު 10. މީ ރަނގަޅު ކުޅުންތެރި. މީނަ ދާނީ ކުޅުންތެރި ގޮވައިގެން ކަންނޭނގެ. އަހަ، ކޮބާ؟ ދުވެ ދުވެފަ ފޭބި. ބާކީ ތިން ކުޅުންތެރިން މިއުޅެނީ. ޔޫއެންއެފްގެ ބޭރުން އަރަނީ ބާކީ ތިން ކުޅުންތެރިން. އެ ހިފެހެއްޓި. އެއްކަލަ ކުޑަބޮޑު ކުޅުންތެރިޔާ ވެސް މި ހިފެހެއްޓި. ޖާސީ ނަމްބަރު 11 އޮތީ ހިފަހައްޓާ. ހުސްކޮށްލަން އަންގަނީ. އީގަލްސް އިން 3Dގެ ސަޕޯޓަރު އަންގަނީ ޔޫއެންއެފްގެ ޓީމު ހުސްކޮށްލަން. އެކަމަކު އެހެން ވިޔަ ދީގެން ނުވާނެ. ޔޫއެންއެފް ޖެހޭނެ ގޭމު ގެންދެވޭތޯ މަސައްކަތް ކުރަން. ކުޅުންތެރިން ގައިގަ އަތްލަން. 18-2، ބާކީ ދެ ކުޅުންތެރިން މިއުޅެނީ. ކޮބާ؟ އަތްލާ. އަތްލާފަ ގޮވައިގެން ދޭ. އަހާ، ނޫން، ނޫން. ދެ ކުޅުންތެރިން. ވަގުތު ބާކީ 1 މިނެޓް. ބަރާބަރު 1 މިނެޓް. މިހާރު 1 މިނެޓުގެ ކުޅުން ވެސް ކުރިއަށް މިދަނީ. 12 ނަންބަރު. ދުރުދުރުން ނޫޅޭ، ކައިރިވޭ، އަތްލާ. ވަގުތު ކުރިއަށް ދަނީ، ވަގުތު ކުރިއަށް ދަނީ. މި ގޭމު ގެންދަން ބޭނުމިއްޔާ، ބާކީ މި ވަގުތު ތެރޭގަ އިތުރު ކުޅުންތެރިންތަކެއް ގެންދަން އެބަޖެހޭ. އެތެރޭގަ އީގަލްސް އިން 3D މިދަނީ 18 ޕޮއިންޓާއެކު. ބޭރުން ޔޫއެންއެފް މިއޮތީ 2 ޕޮއިންޓާއެކު. އާހާ، ލަވަ ކިޔާލާ މިހާރު އެތެރެއިން އީގަލްސް އިން 3D މިއުޅެނީ ލަވަ ކިޔާލާ، ލާ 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 ލާޔޯ. ލަވަ ޖައްސާލާ، ބޭރުން އަރާ ކުޅުންތެރިޔާ ހަމަ ވައިކޮށްލަނީ. ދެން ކައިރި ނުވެ ވަރަށް މިހިރީ ލަވަ ކިޔަނީ. ކޮބާ؟ މި 12 ނަންބަރު ކުޅުންތެރިޔާ ގެންދޭ. ނުވައެއް، އަށެއް، ހަތެއް، ހައެއް، ފަހެއް، ހަތަރެއް، ތިނެއް، ދޭއް، އެކެއް، ސުމެއް. ވަގުތު ހަމަވި އިރުގަ 18-2ކުން މި މޮޅުވީ. އަޅުގަނޑު ދެންނެވި ސަޕްރައިޒް ޓީމެކޭ މިދިޔަ އަހަރުގެ. މި އަހަރުވެސް ސަޕްރައިޒްކޮށް މި ދަނީ. އަދި ޔޫއެންއެފް ކަލޭމެންގެ އިންނާނެ މިދިޔަ އަހަރު ބޮޑު ޓީމު ގެނައި ތަހްރީގެ ތަޖުރިބާ. އެހެންވީމަ މި ގޭމު ގެނެސް އެބަ ޖެހޭ ގަދަ ހިފުމަކަށް ގެންދަން. ތަރި ބޭންދާރެ. 3Dއަކީ އާދައިގެ ޓީމެއް ނޫން. ތިކަން އިނގޭތާ ނަމުން ވެސް 3D ޓީމެއް ނޫން. 3D ބުނަނީ މިފަހަރު ވެސް މި މުބާރާތުގެ ސަޕްރައިޒް ޓީމަކަށް 3D ވާނެޔޭ. ގެރެންޓީއޯ. އަނެއްކޮޅުން މިއޮތީ މިދިޔަ އަހަރުގެ ވައިބަލާގެ އެންމެ ފަހުގެ ތަހްރީ އުފުލާލި ބޮޑު ޓީމުގެ ތަޖުރިބާޔާ އެއްކޮށް އައި އެމީހުންގެ ކުޑަ ޓީމު. ކިހިނެއް ހަދާނެބާ؟ ނޫފަހި ބައިބަލާ 1435ގެ މެއިން ސްޕޮންސަރަކީ އެސްޓީއޯ. ދެންމެ މިއައީ އަނެއް ޖަރުމަނު ވިލާތުގެ މޮޅު ބުއިމެއް ބޯލައިގެން ވަރަށް ރަނގަޅޭ އޭތި. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރާ ފަރާތަކީ ސައުތް ގޭޓް އިންވެސްޓްމަންޓް ޕްރައިވެޓް ލިމިޓެޑް. މި މައިދާނުގަ ދިމާވާ ކޮންމެ އަނިޔާޔަކަށް އެހީތެރިވުމަށްޓަކާ އެމަޖެންސީ ރެސްޕޮންސް ޓީމް، ދިވެހި ރެޑް ކްރެސެންޓްގެ ޓީމް، ބައިބަލާ އެސޯސިއޭޝަނާ އެކު މި މައިދާނުގަ އޮތްކަން ފާހަގަކޮށްލަން. އަދި ހަމައެއާއެކު އިސްރާއީލުގެ އަނިޔާތަކާ ހެދި ކޮންމެ ދުވަހަކު ހާލުގަ ޖެހެމުންދާ ފަލަސްތީނުގެ އަޅުގަނޑުމެންގެ ލޮބުވެތި މުސްލިމް އަހުންނާ އުހުތުންނަށް އެހީތެރިވުމަށްޓަކާ މި މައިދާނުގަ ފަލަސްތީން ރިލީފް ފަންޑު ފޮއްޓެއް ބެހެއްޓިފައިވާކަން ފާހަގަކޮށް، އެ ފަންޑު ފޮއްޓަށް ކޮންމެ ބޭފުޅަކު ވެސް އެ ބޭފުޅަކަށް ވީ މިންވަރަކުން އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ބޭރުގަ މޭވާ ވިއްކާ ސްޓޯލެއް އިންނާނެ. އެ ސްޓޯލުން ތިބޭފުޅުން ބައްލަވައިގަންނަވާ ކޮންމެ މޭވާއެއްގެ 20% ދިވެހި ރެޑް ކްރެސެންޓުން ވަނީ ފަލަސްތީން ރިލީފް ފަންޑު ފޮއްޓަށް ލާ ގޮތަށް ނިންމާފަ. އަތޮޅުތަކުގެ ރައްޔިތުން، ކެފޭތަކުގަ ތިއްބެވި ބޭފުޅުން، އަދި ގޭގޭ ތަކުގެ ސިޓިން ރޫމްތަކުގަ، ކޮޓަރިތަކުގަ، ޓީވީ މެދުވެރިކޮށް، މުބާރާތް ބައްލަވާ ބޭފުޅުންނަށް ހުރިހާ މެޗެއް ގެނެސްދިނުމުގެ މަޤްޞަދުގަ މިއަހަރު ތިން އަހަރުގެ މެދުކެނޑުމަކަށް ފަހު ބައިބަލާ ލައިވްކޮށް ޓީވީއެމުން ގެނެސްދޭ ކަމަށްޓަކާ އެމްބީސީގެ ޓީވީއެމަށް ވަރަށް ހާއްސަ ޝުކުރެއް ބައިބަލާ އެސޯސިއޭޝަންގެ ނަމުގަ އަދި ޓީވީތައް މެދުވެރި ކުރައްވާ މި މުބާރާތް ބައްލަވާ އެންމެހާ ބޭފުޅުންގެ ނަމުގަ އަރިސްކުރާ ވާހަކަ ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އެމްބީސީގެ ޓީވީއެމް. އެތެރެއަށް މިއޮތީ ޔޫއެންއެފް އަރާ، ބޭރުން މިހާރު އަރަން ތައްޔާރު މިވަނީ އީގަލްސް އިން 3D. ހުރިހާ ބޭފުޅުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވާލަން، މާދަމާ ރޭ ޓީވީއެމުން ގެނެސްދޭ ޕްރޮގްރާމެއް ކަމަށްވާ، ދިވެހިރާއްޖޭގެ އެންމެ އަލިގަދަ ތަރި ޕްރޮގްރާމްގެ ފައިނަލް ރޭ، ފައިނަލް ޕްރޮގްރާމް އޮތުމާ އެކު، އަޅުގަނޑުމެން މި މައިދާނުގަ ބައިބަލާ މުބާރާތް ކުރިއަށް ނުދާނެ ވާހަކަ ދަންނަވާލަން. ދެން ބައިބަލާ މުބާރާތް ކުރިއަށް ދާނީ މާދަން ނޫން އަނެއް ދުވަހު، ހޮނިހިރު ދުވަހުގެ ރޭ. އެރޭވެސް 8 ގަޑި 30ގަ މި މައިދާނުން މެޗުތައް ފެށިގެންދާނެ. އެރޭ ކުޅެވޭނީ ހަ މެޗު. އެރޭ ކުޅެވޭ ހަ މެޗާ އެއްކޮށް ދެވަނަ ބުރުގެ މެޗުތައް ނިމޭނެ. އެއަށްފަހު ފެށޭނީ ކުއާޓާ ފައިނަލްގެ މެޗުތައް. މިހާރު އެތެރޭގަ ތައްޔާރަށް ޔޫއެންއެފް. ބޭރުން އަރަން ތައްޔާރަށް މިއޮތީ އީގަލްސް އިން 3D. އެތެރެ ޓީމް ރެޑީ، ބޭރު ޓީމް ރެޑީ، ގަޑި ތައްޔާރު، ސްކޯބޯޑު ތައްޔާރު. އިސް ފަނޑިޔާރު ޝާން ހެން އަޅުގަނޑަށް ހީވަނީ. މިއޮތީ ކުޅުންތެރިޔާ އަރާ، އީގަލްސް އިން 3Dގެ ފުރަތަމަ ކުޅުންތެރިޔާ. އީގަލްސް އިން 3D ބޭރުން ކުޅެން މި ފެށީ އެއް ގޭމްގެ އެޑްވާންޓޭޖާ އެކީގަ. އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ 6 ނަމްބަރު. ދެން މިއޮތީ 8. އަހާ، އަހާ. މިއޮތީ އަތުލައިގެންފަ. މިއޮތީ އަތުލައިގެންފަ. މި ފެންނަނީ އެއްކަލަ ތަށި ހޯދި ބޮޑު ޓީމުގެ ތަޖުރިބާ ކުޑަ ޓީމު ކައިރި. ވަގުތު ބާކީ 5 މިނެޓް 40 ސިކުންތު، 11-0. މިއޮތީ އަރާވެސް ޖާޒީ ނަމްބަރު 11. އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ. ޖާޒީ ނަމްބަރު 13. އީގަލްސް އިން 3Dގެ އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ. އަދި ހަމަ 10 ކުޅުންތެރިންނާ އެއްކޮށް އެތެރޭގަ މިއޮތީ ފެށި ގޮތަށް ޔޫއެންއެފް. އެތެރެއިން އެއް ޕޮއިންޓު ވެސް. އެ ދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. އެ ދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. 10އިން 1، ވަގުތު 5 މިނެޓް 3 ސިކުންތު. މިއޮތީ ޖާޒީ ނަމްބަރު 3. 3Dގެ ޖާޒީ ނަމްބަރު 3 މިއޮތީ އަތުލައިގެންފަ. ފުމުނީމަ ދޫކޮށްލާ. ފުމުނީމަ ދޫކޮށްލާ. މިއޮތީ ކިހިނެއްބާ މިވީ؟ އަޅުގަނޑަށް ހީވަނީ ބަސްމޮށުންތެރިކަމުގެ މިންގަނޑުން ބޭރަށް ދިޔައިހެން. އަޅުގަނޑު އަބަދުވެސް ހަމަ ހަނދާންކޮށް ގަވާއިދުގަވާ ބަސްމޮށުންތެރިކަމުގެ މިންގަނޑުން އެއްވެސް ޓީމެއްގެ ކުޅުންތެރިޔަކު ބޭރަށް ނުދިޔުމަށް އިލްތިމާސް ކުރަން. މިއޮތީ ޖާޒީ ނަމްބަރު 2 އަރާ. ކުޅުންތެރިން ހަމަޖެހޭ، ކުޅުންތެރިން ހަމަޖެހޭ، ފަނޑިޔާރުން ނިންމާނީ. ކިތައް ކުޅުންތެރިންބާ؟ ދެ ކުޅުންތެރިން ގޮވައިގެން މިދިޔައީ 4އިން 9އަކަށް. ސްކޯ މިހާރު އެތެރެއިން ކުޅޭ ޔޫއެންއެފް 9، އީގަލްސް އިން 3D 4 ޕޮއިންޓް. ޖާޒީ ނަމްބަރު 8 އަރާ މިއޮތީ. އެ ދިޔައީ، ދިޔައީތަ؟ އެ ދިޔައީ. އެ ދިޔައީ ކުޅުންތެރިޔަކު ގޮވައިގެން. 8-5، 4 މިނެޓު 26 ސިކުންތު. މިއޮތީ އަރާ ބޮޑު 3D، 4 ނަމްބަރު. އެނބުރިލާފަ ފައިބައިގެން ދިޔައީ މީ 8 ނަމްބަރު. މީނަ ދިޔައީ ކުރިން ގައިމުވެސް މީހަކު ގޮވައި. މިފަހަރު އަތް ނުލެވޭ ކަމަށް ވަނީ. 2 ނަމްބަރު، ޖާޒީ ނަމްބަރު 2، 3Dގެ ޖާޒީ ނަމްބަރު 2. 2 މިދިޔައީ ކިތަކެއް ގޮވައިގެން؟ 2 މިދިޔައީ ދެ ކުޅުންތެރިން ގޮވައިގެން. ޖާޒީ ނަމްބަރަށް ވާވަރަށް ކުޅުންތެރިން ގޮވައިގެން މިދިޔައީ. ސްކޯ 7-6. އެތެރެ 6، ބޭރު 3D 7. ކޯޗު ނިންމީ މި ގޭމް ވެސް ދޫކޮށްލަން. ސީދާ ދެ ގޭމުން އީގަލްސް އިން 3D މި މެޗް ކާމިޔާބު ކުރުމާ އެއްކޮށް، މި ނިމުނީ މިރޭގެ އެންމެ ފަހު މެޗް. މިހާރު ނިމިދިޔަ މެޗްގެ މޭން އޮފް ދަ މެޗަށް އިނާމް ދިނުމަށްޓަކާ ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ ބައިބަލާ އެސޯސިއޭޝަންގެ ރައީސް އަދި ދާންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަސްޢަދުގެ އަރިހުން. ނިމިދިޔަ މެޗްގެ މޭން އޮފް ދަ މެޗަކަށް ހޮވިފަ މިވަނީ އީގަލްސް އިން 3Dގެ ޖާޒީ ނަމްބަރު 9 ޙަސަން ނަސީމް.